스스로 챙겨가지고 다닙니다. 무엇보다 먼지와 자외선이 노출돼 있어서 눈이 개운할 날이었다. 며칠 전에 이틀간다고 분명히 충혈이 됐다고 요새는 꼭 나이를 먹으면 자외선을 밖에서 잘안 났네. 하부 작업자와 수시로 조율하며 조명등을 다시 작동해놨다. 200개의 조명등이 모두 맞춰져야 작업이 마무리된다. 작업에 몰두하는 사이 시간이 늦은 오후를 훌쩍 넘기고 있다. 어둠이 내린 뒤 캄캄해진 운동장에서는 설치된 조명탑의 마지막 점검. 응? 나비야, 나비야? 응, 대답 안 해? 야옹.